గుంటూరులో చేతిలోని తుపాకీ పేలి ఏఆర్ కానిస్టేబుల్ మృతి చెందారు. ఏఆర్ విభాగంలో కానిస్టేబుల్ గా పనిచేస్తున్న శ్రీనివాస్ సంపత్ నగర్ లోని శృంగేరి శంకర మఠం వద్ద విధులు నిర్వహిస్తున్నారు. విధుశేఖర భారతీ స్వామి పర్యటన ఉండటంతో అక్కడ ఎస్కాట్ కోసం శ్రీనివాస్ వెళ్లారు. మధ్యాహ్నం 2:30 గంటల సమయంలో శ్రీనివాస్ చేతిలోని తుపాకీ పేలి తూటా నుదుట్లోకి దూసుకువెళ్లింది. వెంటనే తోటి కానిస్టేబుల్ శ్రీనివాస్ ను జీజీహెచ్ కు తరలించారు. అయితే ఈలోపే శ్రీనివాస్ మృతి చెందారు. తుపాకీ ఎలా పేలింది అనే దానిపై అనుమానాలు వ్యక్తమవుతున్నాయి. మిస్ఫైర్ అయిందా లేక ఆత్మహత్య చేసుకున్నారా అనే కోణంలో దర్యాప్తు చేస్తున్నారు. శ్రీనివాస్ మృతితో ఆయన కుటుంబం విషాదంలో మునిగిపోయింది.